진행 중입니다. Real friends. I'm just doing my thing. I'm just doing my thing. Hope you doing your thing too. I guess I get what I deserve, don't I? Word on the streets of things. DJ 스크래치 베스티드가 SNS에 올린 쇼폼 영상이 화제가 되고 있습니다. 캐나다 출신 DJ 겸 프로듀서 스크래치 베스티드는 최근 한국 엘리베이터 소리가 샘플을 떠올리게 할 때란 제목의 영상을 자신의 SNS에 게재했는데요. 한국인에게 익숙한 엘리베이터 효과음에서 색다른 영감을 얻은 스크래치 베스티드는 래퍼 카니 웨스트의 리얼 프렌즈와 한국 엘리베이터 효과음을 믹싱해 멋진 리믹스를 선보였습니다. 그는 지난 3월 서울 압구정의 라운지 클럽 스테이 서울에서 DJ 태주와 함께 화려한 스크래치 실력을 뽐냈는데요. 쇼폼 영상 속 엘리베이터 효과음은 당시 서울 신사동에 위치한 포포인츠 바이 쉐라톤 서울 강남에서 녹음된 것으로 알려졌습니다. 영상 속에는 신사동, 가로수길, 을지로 등 서울의 주요 명소의 모습도 담겼는데요. 그는 DJ의 귀는 항상 비슷한 사운드를 포착한다며 서울의 엘리베이터는 멋진 카니의 샘플을 떠올리게 한다고 전했습니다. 한편 스크래치 베스티드가 믹스한 리얼 프렌즈 음원은 사운드 클라우드에서 무료로 감상할 수 있습니다.